เปิดคลิปมาก็ยังอยู่บ้านอยู่บ่ติ โอ้ย ยามใดสิฮอดระยองน่ะนะ ยังบ่ทันได้ฮอดมื้อเมือ ใจเย็นๆ เด้อ กลับมาฮอดระยองบ่มีคลิปเบิ่งเด้ เอามาบาดนี้ต่อจากคลิปกลับจากช่องตาอูจ้า ในระหว่างทางเนาะ ก็สิไปแวะอำเภอซะก่อน แวะอำเภอนาจะหลวยจ้า ไปซื้อข้าวปุ้นซาว พลาดบ่ได้เด้ ข้าวปุ้นซาวนี่กินบ่แม่นซุมื้อ เอาโลดเมือบ้านนั่นน่ะ ไปซื้อกลับมากินอยู่เฮือน ก็บอกแล้วบ้านนี้มักข้าวปุ้นหลาย มักแฮง ผู้ใดก็ได้ กินตั้งแต่เด็กน้อยฮอดผู้ใหญ่พู้นเด้นั่นน่ะ พากันกินกับเด็กน้อยแล้วแล้ว บาดนี้พ่อบ้านว่าเฮ็ดให้กินนำแหน่ว่าซั่น เฮ็ดให้จานบักใหญ่เบิดเกลี้ยงปินลินคือกัน ตกค่ำแลงมาบาดนี้ไปหาแนวกินจ้า ไปตลาด ก็เป็นตลาดในหมู่บ้านนี่ล่ะ เพราะว่าหมู่บ้านข่อยนั่นน่ะเป็นหมู่บ้านขนาดใหญ่เนาะ ตลาดเพิ่นก็สิมีวันจันทร์ พุธ แล้วก็ศุกร์ เป็นยามมื้อแลง ใหญ่อีหลี ย่างก็บ่ทั่ว มาบาดนี้คิดมาแต่บ้านแล้วว่ามื้อนี้สิมาซื้อหยัง ว่าสิมาหาซื้อไก่บ้านไปปิ้งมื้อแลง ย่างเบิ่งร้านนั่นแล้วก็ร้านนี้ ของว่าร้านขายหยังขายหยังก็หลายหลายเนาะ ก็มีสิทธิ์ได้เลือกเด้ พวกผักพวกหยังนั่นบ่ อุ้ย ตาออนซอนเด้ กำละ 5 บาท 10 บาท มีแต่กำใหญ่ๆ ย่างมาเบิ่งเห็ด บาดนี้ว่าสิเอาเห็ดนางฟ้า บ่มี ย่างต่อมาเรื่อยๆ บาดนี้ โอ้ย มีซุอย่างซุแนวเด้นั่นนะ ไข่มดดอก ไข่มดแดง มีฮอดเทาพู้นเด้อ มาบาดนี้มาพ้อไก่ร้านนี้ แวะเบิ่งซะก่อนเป็นตาเอาอยู่บ่ ตลาดใหญ่คักอีหลี ข่อยย่างบ่ทั่วเลยเด้นั่นน่ะ ไปหาเลือกเอาแต่แนวเจ้าของอยากได้นั่นล่ะ ได้ไก่มาตัวหนึ่งจ้า 200 กว่าบาท จำบ่ได้ 200 เท่าใด 250 บ่นั่นน่ะ แล้วก็ย่างมาบาดนี้มาพ้อจิหลีด เพิ่นว่าบ่แม่นจิหลีดเด้ เพิ่นว่า คนขายเพิ่นว่าเป็นแมงจิโก่ง เพิ่นว่า แต่ว่าแนมเบิ่งมีแต่ตัวไข่ๆ ก็เลยซื้อมาจัก 40 50 บาทนี่ล่ะ ย่างมาอีกจักหน่อย บาดนี้เห็นเนื้อเศษเพิ่นงามๆ ซื้อไปเฮ็ดหยังบ่ฮู้คือกัน ซื้อไปไว้ก่อนเนาะ ไว้ให้แม่เพิ่นเฮ็ดสู่เด็กน้อยกินหั่นล่ะ มาบาดนี้ซื้อเฟรนช์ฟรายให้เด็กน้อยจ้า ย่างมาอีกจักหน่อย มาพ้อร้านขายฮวก คิดอยากพอดี ซื้อฮวกไปไว้ให้แม่แกงให้กินมื้ออื่นเช้า มาบาดนี้กลับมาฮอดบ้าน ลูกสาวเพิ่นจ่มให้แม่เด้นั่นน่ะ ไปตลาดก็บ่ให้ไปนำ เพิ่นว่า โอ้ย สิไปตลาดนี่บ่ ต้องได้หลีไป ก็ยังว่าคันลูกไปนำนั่นน่ะ แม่นี่บ่แทบสิล้มละลายเลยล่ะ ซาวเอานั่น ตำเอานี่ ฮุบหอบเอา โอ้ย เป็นพุ่มเป็นพวงมา ไคแหน่ตะลักไป แล้วก็ซื้อมาให้เลย ก็ยังว่า มาบาดนี้ตกค่ำแลงมา มาเอือบไก่หมักไก่ไปไว้ถ้าปิ้ง ส่วนคุณแม่ทางหลังน่ะบ่ โอ้ จักว่าเฮ็ดหยังแหน่เด้นั่นน่ะ เทิงเฮ็ดเทิงจ่ม เพิ่นนึ่งข้าวท่านั่นล่ะ ล้างถ้วยแล้วก็นึ่งข้าว ก็เลยฮ้องออกไปบอกพ่อบ้าน ดังไฟแหน่เด้อ สิหมักไก่ออกไปให้ปิ้งซั่นดอก ปิ้งไก่มื้อนี้ก็คิดว่าสิกินกับตำแจ่วบักพริกดิบจี่แซ่บๆ เว้าถึงเฮือนข่อยนี่เฮ็ดแนวอยากแนวกินเทื่อละอย่างก็พอเด้ แม่ก็กินบ่หลายเด้ พ่อก็กินบ่หลาย ห่าลางเทื่อเพิ่นอยู่สองคนนั่นบ่ ปิ้งปลาทูตัวเดียวก็กินอิ่มฮอดสองคนพู้น เพิ่นว่า โอ้ย เว้าคือแฮงเด้เดี๋ยวนี้ คันว่าปลานิลตัวหนึ่งนั่นบ่ เพิ่นว่าเฮ็ดกินได้สามคาบพู้นน่ะนะ จักว่ากินหรือดมก็ยังว่า มาบาดนี้พอแต่หมักไก่เอือบไก่แล้วๆ ถือยกออกมาให้พ่อบ้านปิ้ง มาทำการเสียบบักพริกกระเทียมแล้วก็หอมแดงไปจี่ไปปิ้งจ้า อันว่าเฮ็ดหยังก็อยากเฮ็ดนำเด้เดี๋ยวนี้ลูกก็ได้ อันบ่แม่นเฮ็ดซอยเด้นั่นน่ะ อยากวนเด้เดี๋ยวนี้ เอามาให้พ่อเพิ่นจี่ก็มาวนพ่อต่อเด้บัดนี้ บ่มีเหงาปากก็ยังว่าบ้านนี้ แต่กี้บ้านนี้มีหลานอยู่ผู้เดียว เลี้ยงหลานอยู่ผู้เดียว ตอนนี้นั่นบ่ โอ้ย มาภาคสาม บ้านนี้วุ่นวายดีคือหยังนี่ พ่อบ้านเพิ่นก็บอกลูกสาวเพิ่นนั่นล่ะ ไปเปิดตู้เย็นไปเอาอันเบียร์ลาวมาให้พ่อแหน่ เพิ่นว่า ซื้อมาแต่ช่องตาอูวังเว็นนี่ล่ะ มาถอนซะก่อนผู้ละป๋อง เฮาเปิดต้อนรับรถก่อนกินข้าว โอ้ย ก็ยังว่าศีลเสมอกันคักอีหลีเด้นั่นน่ะ ในระหว่างที่พ่อบ้านเพิ่นย่างไก่ปิ้งไก่อยู่ทางนอก ส่วนข่อยก็มาตำแจ่วบาดนี้ ตำแจ่วก็สิแบบง่ายๆ คือเก่าเลย ใส่แต่ยายชูแล้วก็ปลาแดกปลาร้าส่ำนี่ล่ะจ้า ว่าแต่มันนัวมันก็แซ่บแล้วเด้ เสร็จเรียบร้อยแล้วบาดนี้ ปิ้งไก่ก็แล้วเรียบร้อย มาเด้อบาดนี้กินข้าวแลงนำกันจ้า เบิ่งติล่ะแนวอยากแนวกินมีส่ำนี่อีหลีเด้ กินกันอยู่สี่ห้าคนพู้นเด้นั่นน่ะ มีอย่างเดียวเท่านี้ กินไปกินมาก็กินบ่เบิดเด้นั่นน่ะ บ้านเฮาก็สิประมาณนี้ล่ะ เพิ่นบ่ค่อยกินอิหยังมากมายหลายอย่างเด้ กินพอแต่แล้วๆ เพิ่นว่าห่าลางเทื่อน่ะนะ แต่ว่าเมือบ้านนี่บ่ กินข้าวแซ่บซุมื้อ กินยามใดก็กินอิ่มจนว่าเพียงคอพู้นน่ะนะ ท้องนี่บ่มีสิทธิ์สิได้บกก็ยังว่า กินข้าวแลงคุยกันเมาๆ แม่ๆ กินอิ่มแล้วก็ไปหาอาบน้ำเข้านอน บัดนี้อยู่นำบ้านเฮาบ้านนอกเฮาเนาะ ทุ่ม 2 ทุ่มนี่ก็ดึกแล้วเด้ เขาเจ้าเข้าบ้านไผบ้านมันแล้ว เงียบมิดซีรี บ่คือในเมืองเด้